ดจำเรียงเนี่ยเป้ปัจจุบันกับปงตัวตัวบานกากรมโตรหนึ่งเป็นนิยมอย่างครั้งปีสำนักเนสดับปนตายเพียจะได้ในบอดแดงหนุ่มตัวบ้านยกลำนอมตามบอดจำเรียงบอร์เตเพียบคว้าขาดในการตายในปนบอดทำไมเด็กรุ่นไอ้นี่ตัวบ้านมนุษย์มวยจำนวนกระถาบรรดาหมอกปีระบบขมายกระหอมดับใบโยเลยบานกันแต่จะบักปีกาตายในปนโจกเล็กเมื่ออัดดัตการในบอดจำเรียงสมัยระบอกหมายกาปีตัวสวัสดิ์หกสับหนึ่งเจ็ดสับดอยซาตึกได้ในกะเวนิปนขมายดอยชนามจิจราอันพร้อมเตียงเนี่ยจำเรียงประกอบดอยเต็บกอสอลบอดจำเรียงรอปอนบอดเติบบ้านผลัดหลังดอยตัวตัวบ้านกาความตรออย่างครั้งปีประจีจุนได้ทั่วอาวิสัยจำเรียงเนียเปนุมีเพียบริจำรานกุอัยกัดสมกอลลูกแอลบุญนะกับไว้ในปนบัตเพลงหนึ่งตุ่มนกเฉียงตังปีตัวสวัสดิ์หกสับบานเรียบรอบปีการในปนบัตจำเรียงกาปีสมัยนู่นยืนในปนบัตทำไมเนี่ยตุเซนังไอ้คือประดโยปีมนุเชตนาระบายเนี่ยตุเซนังปีการสมาสมัยเคยติดเพียบไอ้ในขนมสังคมยืนในตามบรรดาแขกในขนมจีเรืองรางสายฮาในขนมสังคมครัวซานคือเนี่ยในปนนังไอ้คือตุเซเชนเมาដោយជាក់ស្ដែងគឺថាអត់ចម្លងពីគេមានការផ្លាស់ប្ដូរជាច្រើននៅថ្ងៃ17មេសាឆ្នាំ1975ពេលដែលខ្មែរក្រហមបានកាន់កាប់អំណាចក្នុងប្រទេសទាំងស្រុងវិស័យជាច្រើនរួមទាំងវិស័យសិល្បៈចម្រៀងមានការផ្លាស់ប្ដូរយ៉ាងខ្លាំងពលរបស់ពលពលវាកំតិចសពបែបសពយ៉ាងគឺថាមានឲ្យសេះសល់អ្វីអ្វីវាត្រូវបាត់បង់សាបសូន្យទាំងអស់អញ្ចឹងវិស័យចម្រៀងវិស័យស្អីកំណាវិស័យស្អីទាំងអស់គឺថាវាត្រូវតែបាត់បង់មិនបាត់បង់ទៅស្ងាត់ហើយបាត់បង់ទាំងអាយុជីវិតអ្នកដែលមានជំនាញអ្នកដែលមានទេពកោសល្យនឹងគឺត្រូវស្លាប់អស់គ្មានសល់ទេបាត់ចម្រៀងដែលធ្លាប់ទទួលបានការគ្រប់គ្រងពីប្រជាជនត្រូវបានខ្មែរក្រហមចាត់ទុកថាជាចម្រៀងពាលីអាវ៉ាសែគ្មានសុជីវធម៌បំរើឲ្យមនុស្សសក្តិភូមិនិងប្រទេសចក្រពត្តិហើយខ្មែរក្រហមបានបង្កើតបទចម្រៀងបដិវត្តថ្មីដោយខ្លួនឯងបទចម្រៀងគេដែលគេផលិតនៅក្នុងចំនួនគេយើងឃើញហើយនិយាយតែពីអង្គការបង្ការបង្កបង្កើនផលអីណាជួសជុលផ្លូវដែកស្អីស្អីណាលើកទំនប់ទប់បលាយដល់អញ្ចឹងវាជាបទចម្រៀងដែលវាបង្ខំមនុស្សឲ្យវាចេញមកធ្វើឲ្យគិតតែពីពលកម្មគិតតែពីការបង្កបង្កើនផលអត់មានអីតែធ្វើឲ្យមនុស្សវាមានធូរអារម្មណ៍វាបាយចិត្តទីនេះវាដូចជាបទចម្រៀងដែលបង្ខំឲ្យមនុស្សធ្វើការអត់ដឹងយប់ដឹងថ្ងៃការបង្កើតតន្ត្រីសាជាថ្មីដោយខ្លួនឯងក្រោយពីការដួលរលំនៃរបបខ្មែរក្រហមมันមានភាពងាយស្រួលទេលោកសិនច័ន្ទសាយាប្រធាននាយកដ្ឋានសិល្បៈភាពយន្តនិងផ្សព្វផ្សាយវប្បធម៌បានមានប្រសាសន៍ពីផលប៉ះពាល់របស់ខ្មែរក្រហមលើការវិវត្តនៃវិស័យចម្រៀងក្រោយពីរបបខ្មែរក្រហមផងដែរអ្នកដែលបានចេះដឹងដែលធ្លាប់មានបទពិសោធន៍ដែលបានចូលប្រឡូកក្នុងវិស័យផលិតចម្រៀងហ្នឹងគឺថាគាត់ស្លាប់បាត់បង់ជាច្រើននេះគឺជាបច្ច័យអាក្រក់ដែលរបបពលពតបង្កើតឡើងនៅពេលដែលបាត់អ្នកទាំងអស់ហ្នឹងមានន័យថាយើងបាត់គ្រូអញ្ចឹងនៅពេលដែលបាត់គ្រូតើសិស្សហ្នឹងក៏ទៅរៀនពីអ្នកណានេះវាជានឹងហេតុដែលវាបង្កើតជាបញ្ហាវាធ្វើឲ្យនៅស្រុកយើងនឹងខ្វះអ្នកចេះដឹងទៅលើផ្នែកមុខជំនាញនឹងនៅឆ្នាំ1989រាជរដ្ឋាភិបាលកម្ពុជាក៏បានបើកសាលាសិល្បៈនិងសាកលវិទ្យាល័យភូមិន្ទវិចិត្រសិល្បៈឡើងវិញដើម្បីបង្ហាត់បង្រៀនធនធានមនុស្សចំនួនក្រោយឲ្យមានចំណេះដឹងនិងសមត្ថភាពតាក់ទងនឹងវិស័យសិល្បៈក៏ដូចជាផ្នែកចម្រៀងដោយសេចក្តីស្រឡាញ់ទៅលើកវីនិពន្ធលោកសេងដារ៉ាអ្នកស្រាវជ្រាវឯករាជ្យលើផ្នែកបទចម្រៀងកាលពីទសវត្សរ៍60និង70បានថ្លែងថាបទចម្រៀងមួយចំនួនតូចនេះពេលនោះក៏បានចម្លងពីបរទេសផងដែរដោយឡែកនាពេលបច្ចុប្បន្នស្ទើរតែគ្រប់បទចម្រៀងទាំងអស់បានចម្លងពីបរទេសជាច្រើនលើកជាច្រើនសាហើយការតែងនិពន្ធបទចម្រៀងក៏មានលក្ខណៈខុសគ្នាដែរពីដើមគឺនិពន្ធចម្រៀងមកវាមាននិយាយអំពីស្នេហាផងមនោចេតនារបស់អ្នកនិពន្ធផងហើយមានរៀបរាប់ពីធម្មជាតិផងហើយនឹងទំនៀមទម្លាប់ប្រពៃណីនៅក្នុងសង្គមចំនួននោះផង
จำเรียงปัจจุบันพิจารณ์คือกินปุ้นตามในตรองธรรมดาเมียนกาปริทิติเอาพิจารณ์คือกินยิตาปิสนาหาสัตสัตเปียไปเก๋คือปลายปลัวตามการวิบวัฒน์ในสังคมสมัยนี้เอาพิจารณ์คือสถาบันแต่เนื้อขนมตีกรองเองจำนายไอ้ก้มโปรดบอหลกไอ้บนหนาหลกน้ำบนนรวดได้บ้านบรรจบการศึกษาหนักปริญญาบัตรในโดดนตรีในสกอตวิเชียร์ไลฟ์ภูมิวิจิตรศิลปะหายเจียนเนี่ยในปนหนังเนี่ยจำเรียงเนี่ยเปย์ปัจจุบันก็ยศรอบหนังเอาไว้ได้โลกเซนดาราบ้านเหลือหลายโลกก็บ้านสัญญาสุสานบัตรจำเรียงกาปิตุสวัสดิ์หกสับหนึ่งเจ็ดสับท้าวิมีมโนสัญเจตนาขบัวได้ไอ้เฟอร์ไอเนี่ยสับสมาสมัยเคยตีตังมวยบ้านตามระยะบัตรจำเรียงคือผลิตกรรมลงสระก็โดยที่ผลิตกรรมลงติกรงพรมเพ็งคือพิจารณาแล้วคือก็นิพนธ์ดอกบอลระเบียบแต่สไนฮาอยู่ไว้สไนฮาเรียบทาเพลิงยำบังบ้างคือสันจิตตัวสไนเชียงคือตัวพร้อมนั่งกระบอกโดยมันตัวพร้อมเชียงตัวสไนนั่งกระบอกเพราะฉะนั้นคืออับบานเตะตรงนั่งตีตังอับบานเตะตรงในภูมิทานภูมิสระแล้วบอกอยู่ประจุในขนมบัตรจำเรียงนั่งเรียบดอกด้วยสมัยวิดาบัดจำเรียงนี้เป้ปัจจุบันต่อตู้บ้านกาความโตรปีตุสนกจุนตรมไตมวยระยะเป้ใครปนนอนี้คือดอยซาไตมีกาผลิตบัดจำเรียงดอยจราอันแต่บัสเตอร์แต่เตียงออสเตอร์บ้านจำลองเหมาะปีบอร์เตหลกน้ำบนนรวดได้บ้านจับรามอาจิบตังปีชนามปีปอมบุญเติบแต่บ้านผลิตบัดเพลงทำไมดอยคลุนกวดตรมแต่ดอกบัดปนนอมวยนิตีเจียบบัดจำเรียงนี้ปนทำไมระบอกกวดได้ต่อตู้บ้านกาความโตรอย่างคลั่งผ่องได้กวัดกบ้านเลือกล้างปีเพียบลมบ้านในกาไตนิปมบอดจำเรียงทำไมเหยียบเป้ปัจจุบันผ่องได้เนี่ยศิลปะก็คือกวัดปราเปรียอยู่ดิฉันได้การผลิตบอดจำเรียงทำไมคือลำไหลคือทวีโกในบอดจำลองไอ้ปัญหาสำคัญนู่นคือผลิตกอได้เกณฑ์ติงผลิตพอลว่าเนี่ยเพลงก็โดยเฉพาะนิปมยื่นคือกวัดเติบโตจำนายลุยจานโครงการขนมบอดนิปมทำไมตัวคนนั้นให้จำพวกการลุจังไม่คือก่อนไอ้ตัวยกในการลุจังมาได้ปีพรุ่งตัวครองสลับคือมีการของปีจันต้นเติมหนึ่งนี้หลกเส้นจันสายยาบาเมียนประสาพองได้ถ่ารถท้าผีบาบ้านบังการจะบับสัตว์เนี่ยนิปนหนังสัตว์ประหะประหายพร้อมแต่งอ่องกระเพียบกรุบกรองสัตว์รวมลำใบปงรังกลนเพียบบอดจำเรียงก็โดยเจริญเลิกกำปูวิสัยจำเรียงเนี่ยไปจับบอลในปีใดยังกาปีชนะได้แต่หนังบ้านเนี่ยสอเซเนี่ยนิปนมาเรียกบ้านจำโนขบัววิธีอุปกรณ์เพียบบอกกอดการนั่งปีรางไงเรื่องไอ้ผลิตชันก่อนผลิตชันเอาไปเอาบ้านกำไรลุ่มเต๋อบ้านจำโนวิ่งพอแต่กำไรได้ก่อนบ้านวิติด้วยจังเนตตังเนตเซตังเนตในปวนบอดเพลงตังเนตเชียงตังเนตในเพลงวิถาวบอสันกำไรกำไรบอกก่อนทักก่อนไต่เธอบ้านเชิญเอาไปบ้านกำไรเชิญไอ้เลือดสมได้ขังเหลือกาบัดมองทนเทียมมนุษย์ได้ประกอบด้วยเต็มกระสอนในสมัยขมายกระห้องหลอนใต้เจี๊ยจำในมวยได้บรรดาอเมริกาควักขาดในการนิปนบอดจำเรียงทำไมเนี่ยเป้ปัจจุบันตายปนนอกระตาสำคัญมวยจำนวนเตียดนุหากด้วยเจี๊ยเหมาะปีกาควักขาดนองกาปลอนเตะบัตรฉบับกรรมสัตว์ปัญญาการเลิกตักจัดอเมริกาบังการทำไมเจี๊ยมวยนองกาความตรอปีประจีจุนดอยเฮียนเต็งประตพอลได้เกยตัวตัวมาขนมลายมวยได้สำสรอ